వికటించిన కోహ్లీ అప్పర్ కట్, సెంచరీ మిస్. మెల్బోర్న్ వేదికగా జరుగుతున్న బాక్సింగ్ డే టెస్ట్లో భారత్ కెప్టెన్ విరాట్ కోహ్లీని తెలివిగా షార్ట్ పిచ్ బంతితో ఆస్ట్రేలియా ఫాస్ట్ బౌలర్ మిచెల్ స్టార్క్ బుట్టలో వేశాడు. ఆటలో రెండవ రోజైన గురువారం ఓవర్నైట్ వ్యక్తిగత స్కోరు 47తో బ్యాటింగ్ని కొనసాగించిన విరాట్ కోహ్లీ 204 బంతుల్లో 82, సెంచరీకి చేరువలో అవుటయ్యాడు. ఇన్నింగ్స్ 123వ ఓవర్లో మిచెల్ స్టార్క్ విసిరిన షార్ట్ పిచ్ బంతిని అప్పర్ కట్ తరహాలో సిక్స్గా తరలించేందుకు ప్రయత్నించిన కోహ్లీ బౌండరీ లైన్కి సమీపంలో ఫీల్డర్ అరోన్ ఫించ్ చేతికి చిక్కాడు. ఈ బంతికి ముందు కూడా స్టార్క్ షార్ట్ పిచ్ బాల్ విసిరాడు. దాన్ని సమర్థవంతంగా తిప్పికొట్టిన కోహ్లీ మిడ్ ఆఫ్ దిశగా బౌండరీకి తరలించాడు. మళ్లీ అదే బంతిని సంధించిన స్టార్క్ ఈసారి కొంచెం బౌన్స్ని జోడించాడు. అయినప్పటికీ కోహ్లీ ఆ బంతిని హిట్ చేసేందుకు ప్రయత్నించి మూల్యం చెల్లించుకున్నాడు. మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.